혹시 나 물리게 되면 부탁하나 할게 아니 물리지마 혹시라도 아니야 물리지마 절대로 뭐하는거야? 손 묵는거야 이렇게까지 하는 이유가 없어 애들이 불안하니까 너는 안 불안해? 응 괜찮아 아니 괜찮아 근데 나 좀비되긴 싫어 아무도 못 알아보잖아 그럼 너도 못 알아보고 야 관장 너는 내 이름 한 번도 안 부르더라 이름 부르면 들킬까봐 뭐에요? 너 좋아하는 거 다 부뚜그러면 너랑 이거 다 부러워 나 니들이랑 그렇게 끝까지 같이 가도 될까? 수혁아 나 너 좋아해 다행이다 죽기 전에 들켜서